హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు హరిప్రియ ఫుడ్ కుకింగ్. ఈరోజు మనం చేసే రెసిపీ వచ్చేసి శంకర్పార. చాలా అంటే చాలా ఈజీగా చాలా టేస్టీగా రెడీ చేసుకోవచ్చు. పైన క్రిస్పీగా లోపల సాఫ్ట్గా చాలా బాగుంటుంది. టేస్ట్ అనేది చూడండి ఎంత క్రిస్పీగా ఉందో, చాలా బాగుంటుంది. చేసుకునే ప్రాసెస్: ఒక కప్పు మిల్క్ తీసుకుంటున్నాను, హాఫ్ కప్పు షుగర్ తీసుకొని షుగర్ అంతా కలిసిపోయేలాగా ఇలా బాగా కలిపేసుకొని ఒక పొంగు వస్తే సరిపోతుంది. ఇలా ఒక పొంగు వచ్చేలాగా కలిపేసుకొని స్టవ్ బంద్ చేసి పక్కన పెట్టేసుకుందాం. ఒక గిన్నె తీసుకొని 2 టేబుల్ స్పూన్ల నెయ్యి వేసుకోవాలి. 2 or 3 టేబుల్ స్పూన్ల నెయ్యి వేసుకొని కరిగించేసి పక్కన పెట్టేసుకుందాం. ఒక బౌల్ తీసుకొని కప్పున్నర మైదా తీసుకుంటున్నాను, ఇలాచీ వేసుకుంటున్నాను, చిటికెడంత సాల్ట్ వేసుకోవాలి, చిటికెడంత వంట సోడా వేసుకొని పిండికంతా కలిసిపోయేలాగా ఇలా బాగా కలిపేసుకోవాలి. వేడి చేసుకున్న నెయ్యి ఉంది కదా, నెయ్యి వేసి ఇలా బాగా కలిపేసుకోవాలి. సారీ ఫ్రెండ్స్, నెయ్యి వేసే క్లిప్ మిస్ అయిపోయింది. ఇలా నెయ్యి వేసుకొని ఇలా ముద్ద వచ్చేలాగా బాగా కలిపేసుకోవాలి. ఇలా ముద్దలాగా వచ్చేసాక మనం పాలు వేడి చేసుకున్నాం కదా, పాలు షుగర్ అదంతా వేసుకుంటూ కొన్ని కొన్ని వేసుకుంటూ ఇలా బాగా కలిపేసుకోవాలి. ఒకటేసారి వేసామంటే జారైపోతుంది, అందుకే ఇలా చూసుకుంటూ వేసుకోవాలి. చపాతీ ముద్ద కన్నా సాఫ్ట్గా ఉండాలి. చపాతీ ముద్దలాగా గట్టిగా ఉందంటే ఇంకా గట్టి పడిపోతుంది. అందుకే ఇలా కొంచెం సాఫ్ట్గా కలిపేసి ఒక 10 minutes పాటు పక్కన పెట్టేసుకుందాం. మూత పెట్టేసుకొని 10 minutes పాటు పక్కన పెట్టేసుకుందాం. 10 minutes తర్వాత చూడండి ఇలా కొంచెం ఇలా ఒకసారి కలిపేసుకొని చూడండి కొంచెం గట్టిగా అయింది కదా. ఫ్లోర్ మీద పొడిపిండి చల్లేసుకొని ఇలా రోల్ చేసుకోవాలి. చూడండి ఇలా ఇలా మందంగా ఉండాలి, కొంచెం మరీ పలచగా ఉండకూడదు, మళ్ళీ మందంగా ఉండకూడదు. సైడ్లు అన్నీ ఇలా కట్ చేసేసుకొని ఇలా ఏ సైజులో కావాలంటే ఆ సైజులో మనం ఇలా పీసెస్గా కట్ చేసుకోవచ్చు. ఇలా పీసెస్గా అన్నీ కట్ చేసుకుందాం. మనకు తీయడం కూడా చాలా ఈజీగా వచ్చేస్తాయి. చూడండి ఇలా ఈజీగా రావాలి, ఇలా మందంగా ఉండాలి. చూడండి మీ మందంలో ఉంటే సరిపోతుంది. ఒక గిన్నెలో వేసుకొని పక్కన పెట్టేసుకుందాం. డీప్ ఫ్రైకి సరిపడా ఆయిల్ పెట్టేసుకొని ఒక్కొక్కటిగా వేయాలి. ఒకటేసారి అన్నీ వేయకూడదు, అన్నీ అంటుకుపోతాయి. చూడండి మనం ఒక్కొక్కటిగా వేసామంటే ఇలా ఈజీగా అవే పైకి తేలుతాయి. చాలా అంటే చాలా ఈజీగా రెడీ చేసుకోవచ్చు. లో ఫ్లేమ్లో పెట్టుకొని ప్రాసెస్ అంతా చేసుకోవాలి. అప్పుడు మనకు లోపల దాకా వేగిపోయి చాలా బాగుంటుంది, చాలా క్రిస్పీగా వస్తాయి. ఇలా గోల్డెన్ బ్రౌన్ కలర్ వస్తాయి కదా, అప్పుడు తిప్పుకుంటూ ఇలా వేపుకున్నామంటే అన్నీ వేగిపోతాయి. అన్నీ తీసేసుకుందాం. గోల్డెన్ బ్రౌన్ కలర్ వచ్చేసాక తీసేసుకుందాం. చాలా క్రిస్పీగా చాలా బాగుంటాయి. చూడండి ఎంత క్రిస్పీగా వచ్చాయో, బాగున్నాయి కదా. ఓకే ఫ్రెండ్స్, ఈ రెసిపీ కనుక నచ్చినట్టయితే లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను పెట్టే ప్రతి వీడియో మీ నోటిఫికేషన్కు వస్తుంది. థ్యాంక్స్ ఫర్ వాచింగ్.